안녕하세요. 오늘은 영지버섯에 대해서 한번 알아보려고 합니다. 지금 보시는 영지버섯은 서천군 문산면에서 재배한 것으로 참나무의 종균에서 재배한 것입니다. 색깔도 이쁘고 몸에도 좋은 영지버섯, 어떤 버섯일까요? 영지버섯은 중국의 후한 삼국시대 본초서라는 고서에서 찾아볼 수 있습니다. 고서에는 영지버섯이 독도 없고 몸이 가볍게 해주는 데 도움을 준다고 하네요. 그리고 이 영지버섯은 불로초라고도 불립니다. 베타글루칸 성분이 있어 면역력을 높여주며 호흡기 질환 예방에 도움을 줍니다. 그래서 저도 겨울에는 기침 감기가 아주 심하거든요. 많이 애용하는 편입니다. 이 이외에도 항암작용, 노폐물 제거에 아주 도움을 준다고 하네요. 이렇게 좋은 영지버섯, 과연 어떤 성분들이 있을까요? 보시는 것처럼 이렇게 다양한 영양 성분들이 있습니다. 이렇게 많은 장점들이 있지만 영지버섯은 우리가 쉽게 음식을 해 먹을 수 없습니다. 영지버섯을 섭취하는 방법은 차로 끓여 드시는 방법밖에 없습니다. 지금부터 제가 제작하는 과정을 보여드리겠습니다. 세척 후의 영지버섯으로 영지버섯과 대추 그리고 감초를 골고루 섞어서 솥 안에 넣습니다. 중저온으로 장시간 동안 가열을 합니다. 중저온으로 가열을 하지만 장시간 동안에 가열을 하기 때문에 정말 진한 영지 액기스를 얻을 수 있습니다. 가공 후에 영지버섯의 모습입니다. 최초의 모습과는 아주 상반된 색깔입니다. 영지버섯의 좋은 성분들이 녹아서 액기스로 만들어지는 과정입니다. 액기스를 얻은 후 이렇게 가열을 다시 합니다. 영지 액기스가 거의 다 완성돼 가고 있습니다. 여러분 생각에는 영지 액기스 맛이 어떨 것 같습니까? 영지 자체로만 만드는 영지 액기스는 입에 엄청 씁니다. 하지만 저희 액기스는 감초와 대추를 조화를 이뤄서 먹기 좋게 만들었습니다. 영지 고유의 쓴맛을 약간 누그러뜨렸습니다. 대추와 감초는 영지와 궁합이 잘 맞기 때문에 걱정 안 하셔도 됩니다. 드디어 영지 액기스의 완성품이 보이네요. 휴대성이 편하니까 가지고 다니면서 드시기 아주 좋습니다. 그리고 영지는 차가운 성질이 있기 때문에 몸이 차가운 사람은 주의해서 드시길 바랍니다. 영지 액기스가 하나둘씩 모이면서 저희 마음도 조금씩 가벼워지는 것 같습니다. 오늘도 하루를 알차게 보내는 것 같습니다. 쌓여만 가는 영지를 보니 제 마음도 흐뭇해지네요. 파우치들이 이쁘게 제작되기 위해서
오늘도 저는 손을 바쁘게 움직입니다. 영지버섯, 입에는 쓰지만 몸에는 아주 좋습니다. 여러분에게 한번 권해드리고 싶네요. 저도 겨울마다 기침 감기가 심할 때 자주 마시는 액상차입니다. 틈틈이 무게 측량을 합니다. 보통 110에서 115g 사이를 유지하려고 합니다. 드디어 한번 시식을 해 보겠습니다. 보시는 것처럼 맑은 갈색이 납니다. 중저온으로 장시간 가공한 결과물입니다. 맛은 어떨까요? 한번 음미해 보겠습니다. 정말 쌉쌀하네요. 궁금한 것이 있는 분은 아래 설명을 참조하세요. 감사합니다.